꿀이 중요하죠. 지금 넣는 거 먼저 정워요. 뭐야? 된장입니다, 된장. 어? 일본 그 된장 쪽의 된장. 아, 스프 아니죠? 예, 스파니. 된장 스프 같은데? 아니. 그 대구탕에 미소 분말가루를 넣어요? 아, 지금 김영수님 표정이 안 좋습니다. 분말가루를 넣어요? 아, 지금 김영수님 표정이 안 좋습니다. 스프잖아. 된장 스프가 맞습니다. 네, 여기 조미가 돼 있습니다. 그쵸? 예, 맛있는데요? 이상하다. 그왜 넣지? 미소 된장. 아니야. 아, 이건 안 어울리지 않냐? 아, 정호영 셰프에 대한 신뢰가 점점 더 떨어지고 있습니다.